สารคามน้ำบ่ต้องได้ท้องเสีย ฮ้อนท้องวาบวาบ มาเด้อครูบา แกงเอ็นไก่มื้อนี้ ครับผม ใส่เครื่องลงไปเลย นี่ ครับผม วัตถุดิบเฮาสิมีเอ็นไก่กับน้ำแดงนะครับ น้ำแดงเฮาสิใส่ส่วนสุดท้าย เอา ใส่เอ็นไก่ลงไปเลยครูบา มื้อนี้ แซ่บๆ นัวๆ กับหนุ่มน้อยสารคามคือเก่ามื้อนี้ ครับผม ใส่ลงไปเลย ให้มันเข้าเครื่องเนาะ หลังจากเอ็นไก่เฮาเริ่มเปลี่ยนสีแล้ว เฮาก็มาปรุงเลยครูบา ครับผม ใส่น้ำปลาร้านัวๆ ลงไปก่อนเลย นี่ครับผม เพิ่มความนัว เผ็ดสู้ใส่ลงไปเลย เฮาสิกะเอาเลยครูบา ใส่หลายแซ่บหลายคือจั่งเขาเจ้าว่าละ น้ำปลาเฮาใส่ลงไปเลย นี่ เอา รสดี หรือรสฮ้าง เนาะครูบา โอ้ คือเป็นเว้าติดๆ ขัดๆ แท้เนาะ เอา ใส่ลงไป ครับผม เว้าเป็นขัดๆ ไหม ติดๆ ขัดๆ เว้าบ่ค่อยถ่องปานใด เอา สองซาวเฮา ครับผม รินไปเลย เป๊กเบาๆ เพื่อสุขภาพ พอกินข้าวแซ่บพี่น้อง มา บัดนี้ สารคามน้ำบ่ต้องได้ท้องเสีย ฮ้อนท้องวาบวาบ เอา มา ครูบา คนเข้ามันเข้ากัน หอมกุ่นจากเตาคือเก่ามื้อนี้อยู่หลังห้อง น้ำมะกอกเฮาใส่ลงไปเลย นี่ โห โห มื้อนี้ก็แซ่บนัวกับหนุ่มน้อยสารคามคือเก่าเนาะครับ ใส่บักเขือกับหัวหอมลงไปเลยครูบา ครับผม ใส่ประมาณ 5 นาทีเนาะครับ หลังจากบักเขือเปื่อยแล้ว เฮาก็ใส่ผักเลยครูบา ครับผม ผักเฮาสิมีผักอีตู่ แล้วก็ต้นหอม ผักชีลาว พี่น้อง ครับผม เพิ่มความหอมหน่อย โอ้โห เอา ใส่ลงไปเลย เดี๋ยวมันก็ยุบนะครับ เอา ใส่ละ นี่ แต่ผักก็เต็มกระทะเลย ใส่ผักลงไปแล้ว เฮาก็มาเป๊กเบาๆ ก่อนครูบา ครับผม นี่ พอกินข้าวแซ่บ สารคามน้ำบ่ต้องได้ท้องเสีย ฮ้อนท้องวาบวาบ คำจัมโบ้ครูบา อื้อหือ